42 John, why you have raised your hand? 42 John, any problem? Roll number 42 John. No, ma'am. Okay, Nanda. I am renaming my name. I am? What you are saying? Rename just ma'am. Okay, Nanda. Okay, in the yesterday's class, we have started the unit 2 introduction. Our unit 2 first topics are pre-processing of the data. Because whatever the data we are loading into that data warehouse, that must be an inconsistent data and that should be accurate data. So for making that inconsistent data and error-free data, we need to perform some cleaning methods. That's why we require the pre-processing. So when you are going to pre-process the data, we need to consider some measures for pre-processing the data. That means whatever the data you have cleaned, it should contain some properties. You should take some measures. What are those measures? First one is accuracy. Second one is completeness, consistency, timeliness, believability, interpretability. These are the things we have discussed in the last class. Once again, I'm brushing the last class concepts, revision. I'm doing the revision. So motivation. So what is this motivation here? To better understand the data. That means whatever the data set or whatever the data available with us. So we are able to understand the data and we are able to apply the data mining algorithms on the data for analyzing the data. So for better understanding the data, what are the minimum things we required? What are the minimum basic statistics functions we required? Statistics related mathematical calculations, what are we required? Some central tendency, variations and spread. How the data will be spreaded. So here we are going to discuss about the data descriptive summarization techniques. So what is the purpose of data descriptive summarization techniques? The purpose of this method is we are able to identify the what are the typical properties of your data and highlight which data values should be treated as noise or outliers. So by performing this summarizing techniques, we are identifying what are the typical, by analyzing the data, we are able to understand what are the typical properties and we are highlighting those typical properties and we are treating what are not relevant for that data. We are considering them as a noise data and outliers. That means the data which is not belong to that particular data set. So which is not in the range of that data we have taken. Those are the outliers we are considering. In the last class we have discussed. Next, sample size is nothing but it is denoted by N, the number of data items. So we have discussed mean and median also. Mean is the average value. It is nothing but the sum of all the values in a sample divided by N. Suppose if you take five numbers, 1 plus 2 plus 3 plus 4 plus 5, total count 5 divided by 5. That is mean. Median is nothing but for identifying or for knowing the median value, first of all, you must take whatever the sample you are taking, the sample should be in a sorted order. Manam ee sample aithe consider chestunnamo, aa sample ni mundu manamu oka sorted order lo pettukovali. Adi kuda ee sorted order lo pettukovali? Ascending order lo unchali, non-decreasing order lo. So ascending order lo manam arrange chesin tarvata, so we are able to identify the median. So the median is nothing but the value that splits the distribution into the half. If it is odd number, the job is very simple. Suppose if it is the even number, we are taking the interpolating the middle two values. Or in some cases, by selecting any one of that value randomly. So that is the median, how to take the median. In the last class, we have discussed. Next, mode. Mode is nothing but the most common value in the distribution. Suppose if you take a distribution, more number of times which value is repeated, that value is repeated in mode. In some types of distribution, there may be a single mode. That means only one peak. So in some cases, there may be two or three two modes. That means, for example, if I take 1, 1, 2, 2, 3, 3, 4, 5, 6, 7. Here, 1 is repeated two times. 2 is repeated 2 times, 3 is also repeated 3 times. So here we are considering the mode has 3 values here in that distribution. For example, if I take 1, 2, 3, 4, 4, 4, 5, 5,
six, seven. Once again, I'm repeating. 1, 2, 3, 4, 4, 4, 5, 5, 6, 7, 8. So here the 4 is repeated 3 number of times. The mode is the 4. So in some cases, if the data are real numbers, how to consider the mode? If the data contains real numbers, means some values have the exactly same value. We are taking those value as a mode value. So generally, the distributions may be perfectly symmetric or unimodal distribution. That means they are having only single peak. If you are taking that type of distributions, means the mean, median, and mode are identical. Whatever the distribution you are taking, if the distribution is symmetric distribution or if it is a unimodal distribution, it is containing only single peak. So the whatever the previous calculation I have told you, that is mean, median, and mode, all these three values are identical for such type of distributions. But in real time environment, the distributions, they are not symmetric in nature. While you are collecting the data, they are not symmetric or they may not be unimodal, but they may be, the distribution may be skewed distribution or bumpy data. So when it is a skewed distribution, the bulk of the data is distributed only one side of the end. Meeku skewed data aithe data anta edo oka vaipu ke distribute ayi untundi aithe left side ki distribute ayi untundi ledha right side ki distribute ayi untundi. So if the bulk of the data distribution is on the right side, ante mee data on the right side kundi, so the tail is on the left side, so then the distribution is called left skewed or negatively skewed under. Next, if the bulk of the distribution is on the left side, ante your data is on the completely on the right left side, you are having the tail on the right side, then it is called right skewed or positively skewed. So generally, normally in real data distributions, the data only in this format only, skewed distributions only we are going to discuss. So for that we are having the diagrams. Okay, left skewed and right skewed diagrams. It is right skewed, it is left skewed. Next, trimmed mean. Another measurement we are taking, the trimmed mean. So trimmed mean means whatever the values we have given on the screen, we are having some number of values. So when you want to calculate the trimmed mean, lop of a fraction of the upper and lower ends of the distribution, ante manaki edaithe distribution icharo aa distribution lo lop of ante cut off anamata, cut off etni cut off cheyali, lower ends ni upper ends ni cut cheyali, ante ikkada manam 00 ni cut chestunnamu, 2 numbers ni right end lo 2 numbers ni cut chestunnam, అంటే స్మాలెస్ట్ టూ వాల్యూస్ లార్జెస్ట్ టూ వాల్యూస్ కట్ చేస్తున్నాం అన్నమాట. కట్ చేసి వీఆర్ టేకింగ్ ద మీన్ ఫర్ ఫ్రమ్ 1 to 26, అంటే 1 + 2 + 5 + 8 + 26 వేసి డివైడెడ్ బై టోటల్ నంబర్స్ ఎన్ని ఉన్నాయో డివైడెడ్ బై వేసాము. సో వేస్తే మనకి మీన్ ఎంత వచ్చింది, ట్రిమ్డ్ మీన్ 13.75. సో ఇఫ్ యూ క్యాల్కులేట్ జనరల్ మీన్, జనరల్ అర్థమెటిక్ మీన్, ఇట్ ఈస్ 22.75. ఇన్ సమ్ కేసెస్ we are using the term or calculation trimmed mean for some types of distributions. So next, interquartile. In the last class we have discussed up to that, I have taken a revision of that last class. Next I am continuing with the today's concepts, interquartile. So how to find the interquartile range? What is this interquartile range? So it is found by dividing a sorted distribution into 4 containing parts. Ante man degra oka distribution undi, ఆ డిస్ట్రిబ్యూషన్ ఎలా ఉండాలి మనకి, ఇట్ షుడ్ బి అ సార్టెడ్ వన్. ద డిస్ట్రిబ్యూషన్ మస్ట్ బి అ సార్టెడ్ వన్. ఒకవేళ మన దగ్గర లేకపోయినా మనము ఒక అల్గారిథం అప్లై చేసుకుని ఆ డిస్ట్రిబ్యూషన్ మన సార్టెడ్ ఆర్డర్ లో మనము అరేంజ్ చేసుకోవాలి. అరేంజ్ చేసుకున్న తర్వాత, వన్స్ యూ హ్యావ్ అరేంజ్డ్ దట్ డిస్ట్రిబ్యూషన్ ఇన్ టు సార్టెడ్ ఆర్డర్, డివైడ్ దట్ డిస్ట్రిబ్యూషన్ ఇన్ టు 4 ఈక్వల్ పార్ట్స్. మనం దాన్ని 4 ఈక్వల్ పార్ట్స్ కింద చేయాలన్నమాట. అంటే ఎలాగా అంటే, మీరు 4 పార్ట్స్ కింద డివైడ్ చేస్తారు అంటే ప్రతి పార్ట్ లోని ఈక్వల్ నంబర్స్ రావాలి. ఓకేనమ్మ, ఫర్ ఎగ్జాంపుల్ నేను 12 నంబర్స్ తీసుకున్నాను అనుకోండమ్మా, 4 ఈక్వల్ పార్ట్స్ చేస్తే ప్రతి దానిలో ఎన్ని నంబర్స్ వస్తాయమ్మా, 3 నంబర్స్ వస్తాయి. అది అర్థమై ఉంటుంది కదా మీకు. ఓకేనా, 4 ఈక్వల్ పార్ట్స్ వస్తాయి, 3 + 3 = 6, 6 + 3 = 9, 9 + 3 = 12. అంటే ప్రతి పార్ట్ లోనూ ఈక్వల్ నెంబర్ ఉండాలి. సో ఆ ఇండివిజువల్ పార్ట్ ఏమంటాము, ఈచ్ పార్ట్ ఈస్ కాల్డ్ క్వార్టైల్ అంటాము. సో ఇప్పుడు ఏం చేయాలి మనం, ఇంటర్ క్వార్టైల్ ని ఫైండ్ అవుట్ చేయాలంటే
the difference between the highest value in the third quartile. Here, consider an example. We have taken a sample like this. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. Totally 12 numbers we have taken. దీన్ని ఫోర్ ఈక్వల్ పార్ట్స్ చేయాలి అంటే ఫోర్ ఈక్వల్ పార్ట్స్ అంటే 12/4 అంటే 3 కదమ్మ ఒక్కొక్క డివిజన్ లోకి 3 నంబర్స్ వస్తాయి సో 1112 అనేది ఒక డివిజన్ 3335 అనేది ఇంకొక డివిజన్ నెక్స్ట్ 555 అనేది ఒక డివిజన్ 66600 ఇంకొక డివిజన్ సో ప్రతి ఇండివిజువల్ పార్ట్ ని మనం ఏమంటాము క్వార్టైల్ అంటాము సో ఇప్పుడు ఎలా తీసుకోవాలంట ద డిఫరెన్స్ బిట్వీన్ ద హైయెస్ట్ వాల్యూ ఇన్ ద థర్డ్ క్వార్టైల్ అంటే ఏది 555 ఉన్నది So what is the highest value in the third quartile? It is 5 anamata. And the lowest value in the second quartile. What is the second quartile? 335 is the second quartile. Lowest value edi quartile lo 3. So what is the difference between 5 and 3? It is 2. So interquartile range anedi ela undi 2 antunadu. Normal range ante meeku telusu. What is the definition of range? What is the definition of range? Any one of you? Already you know that terminology. If at all any calculations are required for our purpose, there may be useful. Tell me any one of you, what is the range? The difference and lowest value. Maximum value minus minimum value. Very good, Nana. Ever a boy got a respond here in a voice, ever known in identity. Very good. It is the difference between the maximum and the minimum value. I say whatever the distribution here we are taken, the highest value, because already the data is in the ascending order. Though, so highest value is 100 and the lowest value is 1. So 100 minus 1, 99. So interquartile ante kuda ardhamaindi anukuntunnanu. I am moving to the next slide. Standard deviation and variance. So mee andariki standard deviation formula telusu. సో స్క్వేర్ రూట్ ఆఫ్ వేరియన్స్ అంటున్నాం సో స్టాండర్డ్ డివియేషన్ అప్పుడు ఏమవుతుంది అసలు వేరియన్స్ ఫార్ములా ఏంటి సిగ్మా స్క్వేర్ ఇస్ ఈక్వల్ టు సిగ్మా ఐ ఇస్ ఈక్వల్ టు 1 టు n x మైనస్ x బార్ హోల్ స్క్వేర్ బై n అన్నమాట x మైనస్ x బార్ హోల్ స్క్వేర్ బై n అంటే వాట్ ఈస్ దట్ x అండ్ x బార్ అనేది మనకి మీ అందరికి ఆల్రెడీ తెలుసు తెలిసిందని నేను ఫార్ములా ఓవరాల్ గా చెప్తున్నాను x బార్ అంటే అక్కడ మీన్ వాల్యూ తీసుకుంటాం x అంటే మన శాంపుల్ లో ఉన్న ఈచ్ వాల్యూ అన్నమాట సో ఇక్కడ రాసింది థెరటికల్ గా చూడండి స్క్వేర్ రూట్ ఆఫ్ ద వేరియన్స్ విచ్ ఇస్ ద సమ్ ఆఫ్ స్క్వేర్డ్ డిస్టెన్స్ బిట్వీన్ ఈచ్ వాల్యూ అండ్ ద మీన్ డివైడెడ్ బై ద పాపులేషన్ సైజ్ దీన్నే ఇక్కడ నేను ఎగ్జాంపుల్ లో మీకు సింపుల్ గా ఎక్స్ప్లెయిన్ చేస్తాను మనకున్న శాంపుల్ మనం 3 వాల్యూస్ తీసుకున్నాం 1, 2, and 15 అనమాట సో ఇప్పుడు మనము స్టాండర్డ్ డీవియేషన్ ఫైండ్ అవుట్ చేయాలంటే ఏం చేయాలి ముందు స్క్వేర్ సమ్ ఆఫ్ ద స్క్వేర్ డిస్టెన్సెస్ ఫైండ్ అవుట్ చేయాలి సో మనకి ఎక్స్ మైనస్ ఎక్స్ బార్ హోల్ స్క్వేర్ ఫైండ్ అవుట్ చేయాలి వాటన్నిటికీ సమ్అప్ చేయాలి సో మరి ఎక్స్ బార్ అంటే మీన్ అన్నాను కదా మీన్ ఎలా వచ్చింది ఇక్కడ మీకు తెలుసు మీన్ ఎలా క్యాల్కులేట్ చేయాలి 2 + 1 = 3 15 + 3 అంటే ఎంత మనకి 18 18 / 3 అంటే ఎంత 6 సో మీన్ అనేది వచ్చేసింది అంటే ప్రతి నెంబర్ అంటే ఈచ్ అండ్ ఎవ్రీ శాంపుల్ మైనస్ మీన్ అంటే 1 - 6 హోల్ స్క్వేర్ వాల్యూస్ గుర్తుపెట్టుకోండి 1 - 6 హోల్ స్క్వేర్ ఎంతమ్మా మీరు వాల్యూస్ నోట్ చేసి నాకు ఆన్సర్ చెప్పాలి సింపుల్ క్యాలిక్యులేషన్ కాబట్టి 1 - 6 హోల్ స్క్వేర్ అంటే 5² 25 గుర్తుపెట్టుకోండి ఫస్ట్ ప్లస్ 2 - 6 హోల్ స్క్వేర్ అంటే 4² అంటే 16 25 ప్లస్ ఇక్కడికి 16 వచ్చింది నెక్స్ట్ 15 - 6 15 - 6 అంటే ఎంత 9 హోల్ స్క్వేర్ అంటే ఎంత 81 ఇప్పుడు ఈ సమ్ ఎంత వచ్చిందో చెప్పండి ఎనీ వన్ ఆఫ్ యూ ఆర్ యు ఫాలోయింగ్ టోటల్ సమ్ ఎంత వచ్చిందనా ఫస్ట్ దేమో 25 వచ్చింది తర్వాత 16 వచ్చింది తర్వాత 81 వచ్చింది ఎంత వచ్చింది 122 మ్యామ్ వెరీ గుడ్ ఇట్ ఇస్ 122 డివైడెడ్ బై టోటల్ నంబర్స్ ఎన్ని నానా ఇక్కడ ఎన్ని నంబర్స్ ఉన్నాయి మనకి 122 డివైడెడ్ బై n వేయాలి కదా ఎన్ని నంబర్స్ ఉన్నాయి 3 మేడం 3 122 డివైడెడ్ బై 3 అంటే 40 చేంజ్ వస్తుంది అంతే కదమ్మా 122 డివైడెడ్ బై 3 అంటే సమ్ 40 పాయింట్ సంథింగ్ ఎంత వస్తుంది దానికి స్క్వేర్ రూట్ కడితే మనకు వచ్చేది ఎంత 6.37 ఎందుకని 6 × 36 మనకు ఉన్నది 40 పాయింట్ ఉంది అందుకని 6.37 వచ్చింది ఓవరాల్ క్యాలిక్యులేషన్ మా సంబడి నాయిస్ ఇస్ కమింగ్ మ్యూట్ యువర్ సెల్ఫ్ నెక్స్ట్ నౌ వి ఆర్ ఎంటరింగ్ ఇన్ టు ద డేటా ప్రీ ప్రాసెసింగ్ సి వాట్ ఆర్ ద మేజర్ స్టెప్స్ ఇన్ డేటా
pre-processing. Number of times we are repeating the same things because of that concepts we are having like that. So here, first of all, the first step is data cleaning. So data cleaning means how we are cleaning the data. What are the things we have to clean? So data cleaning lo manaku vachedi entante fill in missing values. That means whatever the missing values are there in your tuples, we have to fill those missed values. Smooth noisy data. Suppose if at all any noisy data is there, we have to smooth out by using some methodologies. Enta methods ento chuddamu. So next, identify or remove outliers. That means if any particular data items are not belong to your particular data set, they are out of the range or they are very low range, so we have to remove such type of outliers which are not belong to your actual data set, and resolve inconsistencies. Any such type of inconsistencies are there, we have to remove. In simple, it is data cleaning. Next, second step is data integration. You know that number of times I have told the definition. Integration means we are combining. What we are combining? We are taking the data from different multiple heterogeneous multiple databases, and we are taking data from our data cubes also and other flat files and from www. So we are integrating all this data into a single repository. That is data integration. Reduction. In reduction, what we are doing, when you are combining all this data, the data is going to be from gigabytes to next terabytes, petabytes, it is going to be increased. So if it is very large volume, we have to take some measures for reducing the dimensionality. Ante manamu data size ni koncham reduce chesukodaniki emanna chances unnayemo chusukuni dimensionality reduction methods use chesukuni data size koncham reduce chestam anamata. So numerosity reduction and compression techniques manam apply chestam, data compression methods enti anedi aa particular heading vachinappudu manam aa topic lo kelinappudu what are the various methods anevi manam discuss chestam. Ippudu overview lone velthunnam manu data transformation and discretization. So what are the various transformation techniques we are having, and what are the transformation means normalization techniques apply chestamu, and various discretization techniques we are going to discuss. So inga andarki inga print mind lo print ayipovalanamata. What are the steps? Data pre processing anagane cleaning, integration, reduction, transformation and discretization anedi inga ala print avali mind lo. So the first step we are moving into the data cleaning. సో ఫస్ట్ స్టెప్ ని ఇంకొంచెం డెప్త్ లో చూస్తున్నాము. సో వై వి రిక్వైర్ క్లీనింగ్, నెంబర్ ఆఫ్ టైమ్స్ వి ఆర్ డీలింగ్ ఫర్ దిస్ సెంటెన్స్ ఓన్లీ బికాస్ వాట్ ఎవర్ ద డేటా అవైలబుల్ విత్ అస్ ఇన్ ద రియల్ వరల్డ్, ఇట్ ఈస్ నాట్ యాక్యురేట్ డేటా, ఇట్ ఈస్ నాట్ మెయింటైనింగ్ సమ్ కన్సిస్టెన్సీనెస్. సో ద రియల్ వరల్డ్ డేటా ఈస్ డర్టీ బికాస్ lots of potential incorrect data. That means they are not correcting all the correct values or accurate values. Some incorrectness is there. We have to correct that incorrect values. So why we are getting that incorrect values in that data? What is the problem? How we are getting this type of errors or problems? What are the reasons? For example, instrument faulty. అంటే మీరు డేటా ఎంట్రీ చేసేటప్పుడు వాట్ ఎవర్ ద ఇన్స్ట్రుమెంట్ యు ఆర్ యూజింగ్, ఎక్విప్మెంట్ మిస్టేక్స్ అవ్వచ్చు. సమ్ టైమ్స్ హ్యూమన్ ఈజ్ నాట్ ఎ పర్ఫెక్ట్, హ్యూమన్ అనేది మరీ యాక్యురేట్ గా ఉండలేరు 100%. హ్యూమన్ ఎర్రర్స్ జరగచ్చు. ఎంట్రీ చేసేటప్పుడు హ్యూమన్ 10 అని చెప్తే అది ఇంకొకలాగా వినిపించి ఇంకొకలాగా ఎంటర్ చేయొచ్చు. ఒక నేమ్ ని ఇంకొకలాగా ప్రొనౌన్సియేషన్ వినిపించి ఇంకొకటి ఏదో ఎంటర్ చేయొచ్చు. హ్యూమన్ ఎర్రర్స్ జరగచ్చు. ఎక్విప్మెంట్ ఫాల్స్ అవ్వచ్చు, ఇన్స్ట్రుమెంట్స్ ఫాల్స్ అవ్వచ్చు, కంప్యూటర్ ఎర్రర్స్ అవ్వచ్చు. Whatever the machines you are using, sometimes they may be computer errors avachu. While you are transmitting the data, ante transmission chesedappudu bandwidth sarigga saripovaka synchronizations correct ga jaraga transmission errors problem vachi data lo mistakes ravachu. So transmission errors kuda occur ayye chances undi. Anduvalla data cleaning anedi manam cheyalsina necessity anedi vachindannamata. So why we are saying the data is incomplete? ఎప్పుడు మన దగ్గర ఉన్న డేటాను మనం ఇన్కంప్లీట్ అని అంటున్నాం. వై వి ఆర్ సేయింగ్ ద డేటా అవైలబుల్ విత్ అస్ ఈజ్ ఇన్కంప్లీట్ డేటా. అది ఇన్కంప్లీట్ గా ఉంది కాబట్టి మనం క్లీనింగ్ అప్లై చేయాలన్నాం. ఎప్పుడు ఇన్కంప్లీట్ అంటున్నాము? ఫర్ ఎగ్జాంపుల్, మన ఒక టేబుల్ ఉంది. మన టేబుల్లో నెంబర్ ఆఫ్ ఆట్రిబ్యూట్ ఫీల్డ్స్ ఉన్నాయి.
సో కొన్ని అట్రిబ్యూట్ వాల్యూస్ అనేవి కరెక్ట్ గా మనకి ఫిల్ అయ్యలేవు దట్ ఈస్ లాకింగ్ అట్రిబ్యూట్ వాల్యూస్ లాకింగ్ సర్టెన్ అట్రిబ్యూట్స్ ఆఫ్ ఇంట్రెస్ట్ అంటే మనం అనాలిసిస్ చేయడానికి ఏ పర్టికులర్ అట్రిబ్యూట్స్ ఫీల్డ్స్ అయితే మనం చూస్ చేసుకుంటున్నామో ఆ అట్రిబ్యూట్స్ ఆఫ్ ఇంట్రెస్ట్ ఫర్ ఎగ్జాంపుల్ మీకు జనరల్ గా అర్థం కావడం కోసం నేను నెంబర్ ఆఫ్ టైమ్స్ స్టూడెంట్ టేబుల్ అంటున్నాను ఫర్ ఎగ్జాంపుల్ నా దగ్గర స్టూడెంట్ రికార్డ్ టేబుల్ ఉంది ఆ స్టూడెంట్ టేబుల్లో ఎవ్రీ ఇయర్ ఎస్జిపిఎస్ సిజిపిఎస్ నాకు కావాలి బట్ ఎందుకని ఆ సిజిపిఏ ఎస్జిపిఏ అనాలిసిస్ ని బట్టి నేను ఆ రేంజ్ ఆఫ్ అట్రిబ్యూట్ మెజర్స్ ని బట్టి ఐ వాంట్ టు సెండ్ దమ్ ఫర్ ఎ పర్టికులర్ ట్రైనింగ్ సో ఐఎమ్ టేకింగ్ ద క్యాండిడేట్స్ ఆర్ ఎలిజిబుల్ ఫర్ దట్ పర్టికులర్ ట్రైనింగ్ సో నేను ఆ అట్రిబ్యూట్ స్కిల్స్ మీద అనాలిసిస్ చేయాలనుకుంటున్నాను అంటే మై నాలెడ్జ్ డేటా ఈజ్ ఇంట్రెస్ట్ డేటా ఈజ్ దట్ వన్ బికాస్ ఐఎమ్ టేకింగ్ ద మెజర్స్ ఫర్ మై అనాలిసిస్ బట్ ఐఎమ్ మిస్సింగ్ పర్టికులర్ అట్రిబ్యూట్స్ విచ్ ఐ రిక్వైర్ ఇన్ సమ్ కేసెస్ దట్ ఈస్ ద థింగ్ ఆర్ కంటైనింగ్ ఓన్లీ అగ్రిగేట్ డేటా అలా కాకుండా ఓవరాల్ గా నాకు ఇండివిజువల్ సెమ్ వైజ్ గా డేటా లేకుండా టోటల్ అగ్రిగేటెడ్ గా 3-2 సిజిపిఏనే ఉంది బట్ నాకు అలా కాకుండా 1-1 కి 1-2 కి 2-1 కి 2-2 కి అలా ఇండివిజువల్ గా కావాలి ఎందుకని యావరేజ్ గా పర్ఫార్మెన్స్ ఒక రకంగా బాగున్నవాడు నాకు తెలియాలి అని అనుకుంటే నాకు ఇండివిజువల్ వేలో కూడా డీటెయిల్డ్ గా నేను చూడాలి అనుకుంటున్నాను సో సమ్ టైమ్స్ మనకి అగ్రిగేటెడ్ డేటాని అవైలబుల్ గా అవడం వల్ల మనకి అనాలిసిస్ కి కొన్నిసార్లు ప్రాబ్లం అవుతుంది దట్ ఈస్ ఇన్కంప్లీట్ ఇన్కంప్లీట్ ఈస్ నథింగ్ బట్ వాట్ ఎవర్ ద టేబుల్ వీఆర్ హ్యావింగ్ సమ్ అట్రిబ్యూట్ వాల్యూస్ ఆర్ గోయింగ్ టు బి మిస్డ్ ఆర్ వాట్ ఎవర్ ద సర్టెన్ అట్రిబ్యూట్ ఫీల్స్ యు ఆర్ ఇంట్రెస్టెడ్ ఫర్ యువర్ అనాలిసిస్ వాట్ ఎవర్ ద నాలెడ్జ్ డేటా యూ హ్యావ్ టు టేక్ ఫ్రమ్ దట్ అట్రిబ్యూట్స్ those values are missing or sometimes you are getting only aggregated data that is so akkada example kuda okati rasamu occupation is equal to ani cheppi rasaru occupation anedi business ah lekapothe job ah anedi emi race ledhu just quotations pettesi data empty ga undi danne missing data antam ani oka example lo cheppamu so next data contains noise annam noise and errors are outliers so daniki example em cheppamu సాలరీ ఈజ్ ఈక్వల్ టు -10 అన్నాం ఎప్పుడు సాలరీ అనేది పాజిటివ్ వాల్యూస్ ఉంటాయి కానీ మనకి నెగిటివ్ వాల్యూస్ ఉండవు సో సస్ టైప్ ఆఫ్ అంటే రిలవెంట్ డేటా ఈజ్ నాట్ అసైన్డ్ ఫర్ దట్ పర్టికులర్ ఫీల్డ్ అనమాట దట్ ఈస్ నాయిస్ డేటా ఇట్ ఈస్ నాట్ సూటబుల్ ఫర్ దట్ అట్రిబ్యూట్ ఫర్ దట్ వేరియబుల్ ఆ వేరియబుల్ కి అది సూటబుల్ వాల్యూ కాదు ఓకేనా సో ఓకే స్టూడెంట్ నేమ్ వచ్చేసరికి జెండర్ ఏమో ఫిమేల్ పెట్టి పేరేమో రామా అని రాస్తే అది యాక్యురేట్ అవుతుందమ్మా అదేనా అది కరెక్ట్ అవుతుందా వన్స్ అగైన్ ఐఎమ్ రిపీటింగ్ స్టూడెంట్ కేటగిరీ వచ్చేసరికి ఫిమేల్ అని పెట్టాము మేల్ ఆ ఫిమేల్ లో ఫిమేల్ అని పెట్టాము బట్ నేమ్ వచ్చేసరికి రామా అని పెట్టాము లేదా శ్రీను అని రాసాము అది సూటబుల్ అవుతుందా అవ్వదు కదా సో దస్ టైప్ ఆఫ్ నాయిస్ ఎర్రర్స్ ఆర్ ఆల్సో దేర్ విచ్ ఆర్ నాట్ రిలవెంట్ ఫర్ దట్ వీ హ్యావ్ టు రిమూవ్ దట్ టైప్ ఆఫ్ నాయిస్ ఎర్రర్స్ ఇన్కన్సిస్టెంట్ Containing some discrepancies in codes or names. And we are getting the data from different data sources. Discrepancies and take at age emo 42 and japtunaru. Birthday vache sariki 2010 year lo putted and japtunaru. So 2010 lo putte 10 years untadi. How the age will be 42? So this type of things also be removed anamata. Next. ఒక డేటా సోర్స్ లో మనకి రేటింగ్ అనేది అంటే రేటింగ్ ని డిఫైన్ చేయడానికి సేలర్స్ వాళ్ళు దానికి ఉందనుకోండి మీరు ఆల్రెడీ సేలర్స్ ఈ టైప్ ఆఫ్ టేబుల్స్ చూసినట్టున్నారు డేటాబేస్ లో సో వాళ్ళ బోటింగ్ చేసే వాళ్ళకి రేటింగ్స్ ఏవో 1, 2, 3 అని ఇచ్చారు అంటే ఫస్ట్ రేటింగ్ సెకండ్ రేటింగ్ థర్డ్ దాన్ని ఇంకొక దానిలో రేటింగ్స్ ని ఆల్ఫాబెట్ ఆర్డర్ లో చూస్ చేశారు సో అంటే ఏంటి ఒక్కొక్క డేటా బేస్ లో ఒక్కొక్క వేలో చూస్ అయింది బట్ రెండింటి యొక్క పర్పసెస్ ఒకటే బట్ దీన్ని మనం రెండింటిని కంబైన్ చేసుకుని ఒక కన్సిస్టెంట్ ఫార్మాట్ లోకి తీసుకురావాలన్నమాట సో అలా తీసుకురాకపోతే ఏమవుతుంది మనకి కన్ఫ్యూజ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి అన్నమాట సో కొన్నిసార్లు అదే డూప్లికేట్ కూడా అయిపోతుంది సో డిస్క్రెపెన్సీస్ బిట్వీన్ డూప్లికేట్ రికార్డ్స్ అంటే సేమ్ ఇన్ఫర్మేషన్ దే ఆర్ గోయింగ్ టు కన్వే బట్ ఇన్ డిఫరెంట్ వేలో అవి కన్వే చేస్తున్నాయి అవి డిఫరెంట్ వేలో కన్వే చేసినా గానీ అది డూప్లికేటే అవుతుంది కదా బట్ దాన్ని మనం ఏం చేయాలి కన్సాలిడేట్ చేసుకుని దాన్ని సింగిల్ వేలోకి తీసుకొచ్చి ఒకసారి ఇన్ఫర్మేషన్ స్టోర్ అయ్యేలాగా మనం చూసుకోవాలన్నమాట సో దట్ ఈస్ ద డిస్క్రిపెన్సీ బిట్వీన్ డూప్లికేట్ రికార్డ్స్ ఇంటెన్షనల్ అంటే డిస్గస్డ్ మిస్సింగ్ డేటా అంటే కొన్నిసార్లు చూడండి జాన్ డాట్ వన్ హాజ్ ఎవ్రీ వన్స్ బర్త్డే ఈజ్ ఇట్ పాసిబుల్ అంటే ఇంటెన్షనల్ గా మనం చూసుకోకుండా కొన్నిసార్లు అలా జరుగుతూ ఉంటుంది సో దీస్ ఆర్ ద different things
వై వి రిక్వైర్ క్లీనింగ్ అంటే క్లీనింగ్ చేయడాల్సిన నెసెసిటీ ఎందుకు వస్తుంది అంటే వెదర్ ద డేటా ఈజ్ ఇన్కంప్లీట్ వెదర్ ద డేటా ఈజ్ కంటైనింగ్ నాయిసీ డేటా ఇఫ్ ద డేటా ఈజ్ ఇన్కన్సిస్టెంట్ డేటా ఇఫ్ ఇట్ ఈస్ కంటైనింగ్ సమ్ డిస్క్రిపెన్సీస్ సో హౌ వీఆర్ వాట్ ఆర్ దోస్ డిస్క్రిపెన్సీస్ వాట్ ఈస్ దట్ నాయిస్ హౌ వీ హ్యావ్ టు రిమూవ్ ద థింగ్స్ నెక్స్ట్ ఇన్ discussion we are going to see the incomplete data that is missing data okay so here enduku manaki missing data anedi occur avutundi why we are facing the problem of missing data because in some cases data is not always available ante manam data entry chese tappudu konni fields data manaki ఆ డేటా ఆ టైంకి అవైలబుల్ గా లేదు మనకి ఆ డేటా ఆ ఫీల్డ్ దగ్గర ఏది ఫిల్ చేయాలో మనకు తెలియదు అప్పుడు ఏం చేస్తారు రిమైనింగ్ అట్రిబ్యూట్ వాల్యూస్ అన్ని మనకి తెలుసు అవన్నీ ఫిల్ చేసుకుని అది ఒక్కటే వదిలేసే ఛాన్సెస్ ఉంటాయి అంటే దట్ మీన్స్ మెనీ టపుల్స్ హ్యావ్ నో రికార్డెడ్ వాల్యూ ఫర్ సెవరల్ అట్రిబ్యూట్స్ ఏదైనా ఒక పర్టికులర్ టపుల్ తీసుకుంటే ఏదైనా ఒక రో తీసుకుంటే దానికి సంబంధించి రికార్డెడ్ వాల్యూ ఆ పర్టికులర్ అట్రిబ్యూట్ కి లేకపోవడం వల్ల మనం కొన్నిసార్లు దాన్ని ఫిల్ చేయకుండా వదిలేస్తూ ఉంటాము సో ఫర్ ఎగ్జాంపుల్ ఒక కస్టమర్ టేబుల్ లో తీసుకుంటే కస్టమర్ ఇన్కమ్ అనేది సేల్స్ డేటాలో ఫిల్ చేయకుండా ఇన్కమ్ ఒకటి వదిలేసింది అది మిస్సింగ్ డేటా అవ్వచ్చు సో అవైలబుల్ గా లేకపోవడము ఆ ఇన్ఫర్మేషన్ కరెక్ట్ గా రీచ్ అవ్వకపోవడం వల్ల మనం అది ఫిల్ చేయకపోవచ్చు సో వాట్ ఆర్ ద అదర్ ఛాన్సెస్ ఫర్ హ్యావింగ్ మిస్సింగ్ డేటా అంటే మిస్సింగ్ డేటా అనేది ఉండడానికి మిస్సింగ్ డేటా అనేది అలా జరగడానికి వాట్ ఆర్ ద అదర్ రీజన్స్ ఇంకేం అదర్ రీజన్స్ అయి ఉండొచ్చు ఇన్ సమ్ కేసెస్ ఇట్ మే బి ఎక్విప్మెంట్ మాల్ ఫంక్షన్ ఇందాకే స్మాల్ గా చూసాము మళ్ళీ ఇంకొంచెం ఎక్స్ప్లెనేషన్ వేలో చెప్పాడు వి డోంట్ ఎక్స్పెక్ట్ ఎవ్రీ టైమ్ ద ఎక్విప్మెంట్ ఈస్ గోయింగ్ టు బి వర్క్ ఇన్ ఎ గుడ్ మేనర్ సమ్ టైమ్స్ ద ఎక్విప్మెంట్ బికాస్ ఆఫ్ సమ్ ప్రాబ్లమ్స్ మే అక్కర్ సో ద ఎక్విప్మెంట్ మే నాట్ వర్క్ ఇన్ ఎ ప్రాపర్ వే సో మాల్ ఫంక్షనింగ్ ఆఫ్ దట్ ఎక్విప్మెంట్ ఇన్కన్సిస్టెంట్ విత్ అదర్ రికార్డెడ్ డేటా అండ్ థస్ డిలీటెడ్ ఓకే అంటే వేరే డేటాతో పాటు మనం దాన్ని రికార్డ్ చేసాము కానీ అది ఇన్కన్సిస్టెంట్ గా అనిపించి మనం ఏం చేసాము దాన్ని డిలీట్ చేసేసాము అక్కడ ఎంట్రీ అప్పుడు ఏమైపోయింది మనకి ఎంటీగా ఉండిపోయింది డేటా నాట్ ఎంటర్డ్ డ్యూ టు మిస్అండర్స్టాండింగ్ సో ఆ డేటాను మనం వేరే వాళ్ళ దగ్గర నుంచి తీసుకున్నామో లేకపోతే ఎంటర్ చేసేటప్పుడు డ్యూ టు మిస్అండర్స్టాండింగ్ మనము దాన్ని కరెక్ట్ గా ఎంటర్ చేయలేదు దట్స్ వై వీ హ్యావ్ నాట్ ఎంటర్డ్ డ్యూ టు మిస్అండర్స్టాండింగ్స్ నెక్స్ట్ సర్టెన్ డేటా మే నాట్ బి కన్సిడర్డ్ ఇంపార్టెంట్ అట్ ద టైమ్ ఆఫ్ ఎంట్రీ సో డేటా ఎంట్రీ చేసే టైంలో అంటే ఇవన్నీ కొన్ని హ్యూమన్ మిస్టేక్స్ ఉన్నాయన్నమాట సో హ్యూమన్ మిస్అండర్స్టాండింగ్స్ హ్యూమన్ ఎర్రర్స్ అన్నమాట కొన్ని సో సర్టెన్ డేటా మే నాట్ బి కన్సిడర్డ్ ఇంపార్టెంట్ అంటే ఎంట్రీ చేసే టైంలో ఈ ఫీల్డ్స్ అవసరం అవ్వదు అని అనుకుని కొన్ని వదిలేశారు దట్ ఈస్ ద థింగ్ దీస్ ఆర్ ద సమ్ అదర్ వై వీఆర్ ఫేసింగ్ ద ప్రాబ్లమ్ ఆఫ్ మిస్సింగ్ డేటా నాట్ రిజిస్టర్ హిస్టరీ ఆర్ చేంజెస్ ఆఫ్ డేటా అంటే మనము పర్టికులర్ డేటాస్ ని అప్డేట్ చేస్తూ ఉంటాం ఎందుకు అప్డేట్ చేయాల్సి వస్తుంది మీ పాయింట్ ఆఫ్ వ్యూలోనే వెళ్దాం ఇప్పుడు స్టూడెంట్ డేటా ఉంది వాడు 1-1 ఎగ్జామ్స్ రాశాడు రిజల్ట్స్ వచ్చినాయి సో మళ్ళీ కొంతమందికి సమ్ స్టూడెంట్స్ ఆర్ హ్యావింగ్ బ్యాక్లాగ్స్ సో బ్యాక్లాగ్స్ ఉంటే వాళ్ళు ఏం చేస్తారు మళ్ళీ సప్లీ ఎగ్జామ్స్ వచ్చినప్పుడు అప్లై చేసుకుంటారు సమ్ పర్సన్స్ క్లియర్ చేసేసుకుంటారు కొన్ని సబ్జెక్ట్స్ సో ఎప్పుడైతే వాళ్ళు సబ్జెక్ట్స్ ని క్లియర్ చేసుకుంటారో మళ్ళీ మనం ఏం చేయాలి ప్రీవియస్ గా ఉన్న వాళ్ళ ఫెయిల్ గ్రేడ్ తీసేసి ఇప్పుడు వచ్చిన వాళ్ళ న్యూ గ్రేడ్స్ తో మనం అప్డేట్ చేయాలి వాళ్ళకి ఇప్పుడు ఏ వచ్చిందా బి వచ్చిందా సి వచ్చిందా ఆ గ్రేడ్ తో మనకి అప్డేట్ చేయాలి ఎప్పుడు ఏ ఇయర్ లో వాళ్ళు అప్డేట్ చేసినప్పుడు వాళ్ళకి ఫెయిల్ ఉంది ఏ టైంలో వాళ్ళు అప్లై చేసినప్పుడు మళ్ళీ గ్రేడ్ చేంజ్ అయ్యి వచ్చింది సో ఇలాంటి డేటా అనేది కరెక్ట్ గా మెయింటైన్ చేయలేదు అనుకోండి మధ్యలో ఏదన్నా మిస్ అయింది అనుకోండి అప్పుడు అక్కడ ఫీల్డ్ ఏమైపోతాయి ఎంటీ అయిపోతుంది అనమాట అంటే నాట్ రిజిస్టర్ హిస్టరీ ఆర్ చేంజెస్ ఆఫ్ ద డేటా చేంజెస్ ఆఫ్ ద డేటా అనేది మనం ఎప్పుడు చేస్తున్నాం అది చేంజెస్ చేసింది కరెక్టా కాదా అనే క్లారిటీ లేదనుకోండి ఆ ఫీల్డ్ అక్కడ ఎంటీగా ఉంచేస్తారు సో మిస్సింగ్ డేటా మే నీడ్ టు బి ఇన్ఫర్డ్ అంటే మనకి మిస్సింగ్ డేటా అనేది ఉంది సో అండ్ సో రీజన్స్ వల్ల ఇప్పటి వరకు మనం చెప్పుకున్న వాట్ ఎవర్ ద డిస్కషన్ వి హావ్ డన్ విత్ దట్ అబౌ రీజన్స్ వీఆర్ ఫేసింగ్ ద ప్రాబ్లమ్ ఆఫ్ మిస్సింగ్ డేటా అంటే మన మిస్సింగ్ డేటా ఎందువల్ల వస్తుందో రీజన్స్ చెప్పుకున్నాం ఇన్ సమ్ కేసెస్ డేటా ఈజ్ నాట్ అవైలబుల్ ఇన్ సమ్ కేసెస్ హ్యూమన్ ఎర్రర్స్ ఇన్ సమ్ కేసెస్ ట్రాన్స్మిషన్ ఎర్రర్స్ ఇన్ సమ్ కేసెస్ ఎక్విప్మెంట్ మాల్ ఫంక్షన్ ఇన్ సమ్ కేసెస్ డ్యూ టు మిస్అండర్స్టాండింగ్ హ్యూమన్ ఈజ్ నాట్ ఎంటర్డ్ ప్రాపర్లీ లైక్ దట్ సెవెరల్ రీజన్స్ వీ హ్యావ్ డిస్కస్డ్ సో ఇన్ని రీజన్స్ వల్ల మనకి మిస్సింగ్ డేటా అనేది వచ్చిందని చెప్తున్నాము బట్ ఫైనల్ గా మిస్సింగ్ డేటాని మనం ఫిల్ చేయాలి అంటే మనం ఒక కన్క్లూజన్ తీసుకురావాలి అంటే ఆ మిస్సింగ్ డేటా దగ్గర మనం
ఏ వాల్యూ తో దాన్ని అప్రోప్రియేట్ గా ఫిల్ చేస్తే మన అనాలిసిస్ కి అది యూజ్ఫుల్ అవుతుంది. సో ఇట్ నీడ్ టు బి ఇన్ఫర్డ్, ఇట్ మేడ్ టు బి కన్క్లూజన్, వి హావ్ టు టేక్ దిస్ కన్క్లూజన్ అన్నమాట. నెక్స్ట్ మా హ్యావ్ యూ అండర్స్టూడ్? నేను కంటిన్యూస్ గా మాట్లాడేస్తున్నట్టున్నాను. హ్యావ్ యూ అండర్స్టూడ్? Yes, ma'am. Okay. Now, how to handle a missing data? ఇప్పటి వరకు మనం ఏం చెప్పుకున్నాము, మిస్సింగ్ డేటా ఎలా వస్తుంది, మిస్సింగ్ డేటా రావడానికి ఇవి రీజన్స్, మిస్సింగ్ డేటాని ఫైనల్లీ మనం ఒక కన్క్లూజన్ తీసుకుని దాన్ని చేయాలి అంటున్నాం. సో ఏంటి, హౌ టు హ్యాండిల్ దిస్ మిస్సింగ్ డేటా? ఇగ్నోర్ ద టపుల్, అంటే మనకు ఒక పర్టికులర్ టపుల్ అంటే రో ఆఫ్ డేటా, ఆ రో ఆఫ్ డేటాలో మనకి మిస్సింగ్ ఆట్రిబ్యూట్స్ ఉన్నాయి, అంటే కొన్ని ఆట్రిబ్యూట్స్ దగ్గర మిస్సింగ్ వాల్యూస్ ఉన్నాయి. అలాంటి కేసెస్ లో మనం ఇగ్నోర్ ద టపుల్, అంటే టపుల్ ని కంప్లీట్ గా ఇగ్నోర్ చేయొచ్చా? ఇఫ్ యు ఆర్ గోయింగ్ టు ఇగ్నోర్ ద టపుల్, వాట్ ఆర్ ద ప్రాబ్లమ్స్ వీఆర్ ఫేసింగ్? అంటే అన్ని కేసెస్ లో అలా ఇగ్నోర్ చేసుకుంటూ వెళ్ళిపోతే పర్సంటేజ్ ఆఫ్ ఇగ్నోరింగ్ అలా ఎక్కువైపోతూ ఉంటే మన డేటా అనాలిసిస్ కి అది యూజ్ అవుతుందా? సో వాట్ ఆర్ ద సొల్యూషన్? సో యూజువల్లీ డన్ వెన్ ద క్లాస్ లేబుల్ ఈజ్ మిస్సింగ్, అంటే మనం డేటా మైనింగ్ లో క్లాసిఫికేషన్ అనే అల్గారిథమ్స్ అప్లై చేస్తాము. డేటా మైనింగ్ లో మీకు క్లాసిఫికేషన్ అల్గారిథమ్స్ తెలుసు. క్లాసిఫికేషన్ ప్రొసీజర్స్ లో మనము పర్టికులర్ డేటా ఐటమ్స్ కి క్లాస్ లేబుల్స్ అనేవి అసైన్ చేస్తాము. సో ఆ డేటా మైనింగ్ దాన్ని యూజ్ చేసుకుని క్లాస్ లేబుల్స్ అసైన్ చేసుకోవచ్చు. బట్ కొన్ని కేసెస్ లో మనకి ఏంటి, పర్సంటేజ్ ఆఫ్ మిస్సింగ్ వాల్యూస్ పర్ అట్రిబ్యూట్స్ వేరియబుల్ వేరీస్ కన్సిడరబుల్లీ, అంటే మన దగ్గర ఉన్న నెంబర్ ఆఫ్ రికార్డ్స్ లో ఎక్కువ నెంబర్ ఆఫ్ మిస్సింగ్ వాల్యూస్ ఉన్నాయనుకోండి, ప్రతి టపుల్ ని అలా మనము ఇగ్నోర్ చేసుకుంటూ, అంటే రిమూవ్ చేసుకుంటూ ఇగ్నోర్ చేసుకుంటూ వెళ్ళిపోతే మన అనాలిసిస్ కి అది యాక్యురేట్ గా రిజల్ట్ ఇవ్వదు అని చెప్తున్నాడు. దిస్ ఈస్ నాట్ ద కరెక్ట్ వే. వెన్ యు ఆర్ గోయింగ్ టు ఇగ్నోర్ ద టపుల్, దెన్ ద పర్సంటేజ్ ఆఫ్ మిస్సింగ్ వాల్యూస్ పర్ అట్రిబ్యూట్ వారీస్ కన్సిడరబ్లీ. అంటే ఫర్ ఎగ్జాంపుల్, ఇప్పుడు మనకి ఒక టేబుల్లో 7 అట్రిబ్యూట్ ఫీల్డ్స్ ఉన్నాయని అనుకున్నాము. 7 అట్రిబ్యూట్ ఫీల్డ్స్ ఉన్నప్పుడు ఏదో ఒక పర్టికులర్ అట్రిబ్యూట్ ఫీల్డ్ మనకి తెలియదు అని అనుకున్నాము. ఒక పర్టికులర్ ఫీల్డ్ అంటే సాలరీ ఫీల్డ్ ఏదో తెలియలేదు అనుకున్నాం. మీ అందరికి ఆల్రెడీ మీరు ల్యాబ్ సైకిల్ చేశారు కాబట్టి మీకు తెలుసు. సో ఆన్ అండ్ యావరేజ్ గా ఒక పర్సన్ దగ్గర సాలరీ ఫీల్డ్ లేదు అనుకుంటే మనం డిఫరెంట్ మెథడ్స్ అప్లై చేసాం. ఏంటా మెథడ్స్? యావరేజ్ గా ఉన్న 10, మన దగ్గర ఉన్న 10 ఐటమ్స్ అనుకోండి, 10 మెంబర్స్ కి ఉన్న సాలరీని మనం యావరేజ్ చేసి యావరేజ్ సాలరీని ఆ పర్టికులర్ ఎక్కడైతే పర్సన్ దగ్గర మనకి ఎంటీగా ఉందో యావరేజ్ సాలరీ వాల్యూని అక్కడ మనం ఫిల్ చేస్తాము. అంటే కొన్ని కొన్ని ప్రాబ్లమ్స్ మనం అలా సాల్వ్ చేస్తాము. కానీ పర్సంటేజ్ ఆఫ్ మిస్సింగ్ వాల్యూస్ పర్ అట్రిబ్యూట్ వారీస్ కన్స్, అంటే అక్కడ ఒక ఫీల్డే కాబట్టి అలా చేసుకుని వెళ్ళాము. సో ఇంకొక టపుల్ తీసుకున్నాం, దానిలో 3 to 4 వాల్యూస్ అట్రిబ్యూట్ ఫీల్డ్స్ మిస్సింగ్ ఉన్నాయి. లేకపోతే ఇంకొక టపుల్ తీసుకుంటే నెంబర్ ఆఫ్ ఇంకా ఎక్కువ ఉన్నాయి. సో అలాంటి కేసెస్ లో మనం ఏం చేయాలి, ఎక్కువ ఫీల్డ్స్ మనకి తెలియదు మనం కన్క్లూజన్ కి రావలేము అని అనుకుంటే ఇగ్నోర్ చేస్తాము. బట్ కానీ ప్రతి కేసులో మనం ఇగ్నోర్ చేయాల్సిన అవసరము లేదన్నమాట. ఓకే, సో ఇంకొక సొల్యూషన్ ఏం చెప్పాడు, ఫిల్లింగ్ ఇన్ ద మిస్సింగ్ వాల్యూ మాన్యువలీ. సో ఎవ్రీ టైమ్ ఇట్ ఈస్ పాసిబుల్ టు ఫిల్ ద మిస్సింగ్ వాల్యూస్ మాన్యువలీ? నో, ఇట్ ఈస్ నాట్ పాసిబుల్, బికాస్ వెన్ యు ఆర్ హ్యాండ్లింగ్ ద డేటా సెట్స్ ఆర్ వెరీ వాల్యూమినస్, అంటే వెరీ లార్జ్ డేటా సెట్స్. అలాంటి డేటా సెట్స్ లో మాన్యువల్ గా ఎక్కడైతే ఎంటీ ఫీల్డ్ ఉందో ఆ ఎంటీ ఫీల్డ్ లో 10K, 20K, 30K అని మాన్యువల్ గా అలా మనం ఫిల్ చేసుకుంటూ వెళ్ళలేము. ఇట్ ఈస్ ఎ టీడియస్ జాబ్ అండ్ ఇన్ఫీజిబుల్ కూడా. అన్ని నెంబర్ ఆఫ్ టపుల్స్ లో మనం అలాంటి మిస్సింగ్ వాల్యూస్ ని ఫిల్ చేసుకుంటూ వెళ్ళాలంటే టైం కన్స్యూమింగ్ ప్రాసెస్, టీడియస్ అంటే అది టైం కన్స్యూమింగ్ ప్రాసెస్ అండ్ ఇట్ ఈస్ నాట్ ఎ గుడ్ ప్రాసెస్, ఇన్ఫీజిబుల్ కూడా అన్నమాట. నెక్స్ట్, ఫిల్ ఇన్ ఇట్ ఆటోమేటికల్లీ విత్ ఎ గ్లోబల్ కాన్స్టెంట్. మరి ఏం చేయాలి, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూఆర్ హ్యావింగ్ ఎ లార్జర్ వాల్యూమ్ ఆఫ్ డేటా సెట్, యూఆర్ హ్యావింగ్ మిస్సింగ్ వాల్యూస్, అలాంటి మిస్సింగ్ వాల్యూస్ ఉన్నప్పుడు మనం ఇంకా ఆల్టర్నేటివ్ సొల్యూషన్స్ ఎలా తీసుకోవాలి? ఎ గ్లోబల్ కాన్స్టెంట్ అంటే అలాంటి మిస్సింగ్ వాల్యూస్ ఉన్న చోటల్లా మనం ఏదైనా ఒక అన్నోన్ సింబల్ ని, అంటే ఒక స్పెషల్ క్యారెక్టర్ నో, ఏదైనా ఒక న్యూ క్లాస్ ని దానికి అసైన్ చేయడము తీసుకోవచ్చు. ఇంకొకటి ఏమంటున్నాడు, ఆల్టర్నేటివ్ అట్రిబ్యూట్ మీన్. ఇందాక మీకు అదే చెప్పాను, సాలరీ లాంటివో లేకపోతే ఇన్కమ్సో లేకపోతే ఇంకొకటి ఏదో ఉన్నప్పుడు, గ్రేడో లాంటిది ఏదైనా ఉన్నప్పుడు అవైలబుల్ డేటాని బట్టి మనము యావరేజ్ కానీ మీన్ వాల్యూస్ ని కానీ ఆ పర్టికులర్ ఫీల్డ్ లో మనము ఫిల్ చేసేలాగా మనము కన్సిడరేషన్స్ చేసుకోవచ్చు. సో ద ఫస్ట్ వన్ ఈస్ we are going to fill a global constant, or the second thing is in some cases we are going to fill attribute mean value at that location. Okay,
So the attribute mean for all the samples belonging to the same class. అనేది స్మార్టర్ గా వర్క్ అవుతుంది. అంటే అవన్నీ సేమ్ క్లాస్ కి బిలాంగ్ అవుతున్నాయి అని అనుకున్నప్పుడు అన్ని శాంపుల్స్ అంటే మనం ఏమైతే శాంపుల్స్ కన్సిడర్ చేస్తున్నామో ఇఫ్ దే ఆర్ బిలాంగింగ్ టు ద సేమ్ క్లాస్ అంటే మనం దాని పక్కన అట్రిబ్యూట్ ఏముంది వెదర్ దే ఆర్ బిలాంగ్ టు ద సేమ్ క్లాస్ ఆర్ నాట్ అనేది కూడా మనం క్లాస్ లేబుల్ స్టడీ చేస్తాం కదా. సో అలాంటి కేసెస్ లో అట్రిబ్యూట్ మీన్ తో ఫిల్ చేసేస్తే అది బెటర్ గా ఉంటుంది అంటున్నాడు. ద మోస్ట్ ప్రాబబుల్ వాల్యూ ఇన్ఫరెన్స్ బేస్డ్ ఆన్ సచ్ యాస్ అంటే ఇవి దేని నుంచి బేస్ చేసుకుని ఇలా ఫిల్ చేయాలి అంటున్నాడు. బేషన్ మెథడ్ అంటే ప్రాబబిలిటీ బేషన్ థీరమ్స్ మీరు చూసారు బేషన్ థీరమ్స్ ఆ బేషన్ థీరమ్ బేస్డ్ లో కానీ డెసిషన్ ట్రీ అంటే ఏంటంటే డెసిషన్ ట్రీ అనాలిసిస్ అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మన దగ్గర ఏదైతే డేటా అవైలబుల్ గా ఉందో ఆ డేటా వాల్యూస్ ని ఒక ట్రీ లాగా కన్స్ట్రక్ట్ చేసుకోవాలి. ఆటోమేటిక్ గా అన్నోన్ కి మనకి ఏది వస్తుందో అంటే ఏ లేబుల్ అసైన్ అవుతుంది అనేది మనకి తెలుస్తుంది. ఆ లేబుల్ అసైన్ దాన్ని బట్టి మనం ఏం వాల్యూని పెట్టాలనేది తెలుస్తుంది అనమాట. అంటే ట్రీ కన్స్ట్రక్షన్ మనకి నోన్ వాల్యూస్ తో మనకి తెలిసిన వాల్యూస్ తో నోన్ వాల్యూస్ తో ట్రీ కన్స్ట్రక్ట్ చేస్తే ఆటోమేటిక్ గా మనకి తెలియని వాల్యూ దగ్గర ఏంది తీసుకోవాలి అనేది మనకు ఒక కన్క్లూజన్ వస్తుంది అంటున్నాడు. అలాగే మీరు బేషియన్ థీరం లో మీరు ప్రాబిలిటీస్ తీసుకుంటారు పి ఆఫ్ ఏ ప్రాబిలిటీ ఆఫ్ ఏ ప్రాబిలిటీ ఆఫ్ బి తీసుకుని ఫార్ములాస్ అప్లై చేసి ఏదో చేస్తుంటారు. సో బేస్డ్ ఆన్ దట్ మెథడ్ లో కూడా మనము దీన్ని హ్యాండిలింగ్ చేయొచ్చు అంటున్నాడు. సో హౌ టు హ్యాండిల్ మిస్సింగ్ డేటా సింపుల్ గా చెప్పాలి అంటే కొన్ని కేసెస్ లో టపుల్ ని ఇగ్నోర్ చేస్తాము బట్ ఇట్ ఈస్ నాట్ యాప్ట్ ఫర్ ఆల్ కేసెస్ వెన్ ద పర్సంటేజ్ ఆఫ్ మిస్సింగ్ వాల్యూస్ ఫర్ అట్రిబ్యూట్ ఈస్ గోయింగ్ వెరీస్ కన్సిడరబుల్లీ ఇట్ ఈస్ నాట్ ఎఫెక్టివ్. ఓకే నెక్స్ట్ కొన్నిసార్లు మిస్సింగ్ వాల్యూస్ ని మాన్యువల్ గా ఫిల్ చేయొచ్చు బట్ ఇట్ ఈస్ ఎ టీడియస్ ప్రాసెస్ వెన్ ద డేటా సెట్స్ ఈస్ వెరీ లార్జ్ వాల్యూమ్ డేటా సెట్. సో ఆటోమేటిక్ గా చేయాలి అంటే ఒక గ్లోబల్ కాన్స్టెంట్ తో ఫిల్ చేయొచ్చు లేదా అట్రిబ్యూట్ మీన్ తీసుకోవచ్చు. కొన్నిసార్లు బేషన్ థీరము డెసిషన్ ట్రీ మెథడాలజీస్ ని యూజ్ చేసుకుని ఆ ఇన్ఫరెన్సెస్ బేస్ లో అంటే అవి ఇచ్చిన ఇన్ఫరెన్స్ బేసిస్ లో కన్క్లూజన్ ప్రకారం ఆ పర్టికులర్ అట్రిబ్యూట్ ఫీల్డ్ దగ్గర మనం ఏం పెట్టాలి అనేది డిసైడ్ అవుతాం. దట్ ఈస్ హౌ టు హ్యాండిల్ మిస్సింగ్ డేటా. నెక్స్ట్ సో డేటా క్లీనింగ్ లో మిస్సింగ్ డేటాని ఎలా హ్యాండిల్ చేయాలో చూసాము. నెక్స్ట్ వచ్చేసరికి నాయిసీ డేటా. నాయిసీ డేటా ఉంటే దాన్ని ఎలా హ్యాండిల్ చేయాలి. నాయిసీ డేటా అనేది ర్యాండమ్ ఎర్రర్ అనొచ్చు ఆర్ ఇట్ మే బి ఏ వేరియన్స్ ఇన్ ద మెజర్డ్ వేరియబుల్ అంటే మనం కొన్ని వాల్యూస్ క్యాలిక్యులేట్ చేసినప్పుడు సమ్ వేరియన్స్ అంటే ఉండాల్సిన దానికన్నా ఏదో అబ్రప్ట్ గా ఉండడం అనమాట. సో ఇన్కరెక్ట్ అట్రిబ్యూట్స్ వాల్యూస్ మే బి డ్యూ టు ఎందుకని ఇలాంటి ఇన్కరెక్ట్ అట్రిబ్యూట్ వాల్యూస్ వస్తాయి సేమ్ రీజన్స్ అమ్మ ఇక్కడ కొత్త రీజన్స్ ఏమి మారవు. సో మీరు డేటా కలెక్ట్ చేస్తున్నప్పుడు మీరు యూజ్ చేసిన ఇన్స్ట్రుమెంట్స్ ఫాల్టీ ఇన్స్ట్రుమెంట్స్ అవ్వచ్చు. ఇన్కరెక్ట్ అట్రిబ్యూట్స్ వై వి ఆర్ గెట్టింగ్ మీన్స్ వెన్ యు ఆర్ కలెక్టింగ్ ద డేటా బై యూజింగ్ సమ్ ఇన్స్ట్రుమెంట్ టూల్స్ దోస్ ఇన్స్ట్రుమెంట్ టూల్స్ ఆర్ నాట్ కరెక్టింగ్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం చిన్న చిన్న సైన్స్ ఎక్స్పెరిమెంట్స్ లో వెర్నియర్ క్యాలిపర్స్ స్క్రూ గేజెస్ యూజ్ చేసుకుని డయామీటర్స్ లెంగ్త్ లు మెజర్ చేస్తూ ఉంటాము. ఇప్పుడు మనకి ఇన్స్ట్రుమెంటే ఫాల్ట్ ఉందనుకోండి నేను ఒక ఆబ్జెక్ట్ తీసుకుని దాని డయామీటర్ మెజర్ చేసినప్పుడు నాకు ఆ ఇన్స్ట్రుమెంట్ తో మెజర్ చేస్తే 9.5 వచ్చింది. నార్మల్ గా నా దగ్గర ఉన్న జనరల్ స్కేల్ యూజ్ చేసుకుని చేస్తే నా దగ్గర 10 కనబడుతుంది అంటే అక్కడ మిస్టేక్ ఎంత ఉన్నట్టు 0.5 ఎర్రర్ ఉన్నట్టు. అలాగే ఇన్స్ట్రుమెంట్స్ మిస్టేక్స్ ఉన్నప్పుడు మనము ఒక్కొక్కటి అలా చేసుకుంటూ వెళ్తున్నప్పుడు ఆ మిస్టేక్ స్మాల్ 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 మిస్టేక్ బిగ్ ఎర్రర్ అయిపోవచ్చు. డేటా ఎంట్రీ ప్రాబ్లమ్స్ ఆల్రెడీ వీ హావ్ డిస్కస్డ్ while you are entering the data all the times the human is not perfect when he is entering the data he may commit some mistakes transmission problems noisy data raavadaniki transmission problem kuda one of the reason meek cheppanu bandwidth saripoonappudu transmission occur avutunappudu synchronization problems occur ayyi transmission lo changes vachi manaki error data maari povachchu konni saarlu vere laaga ostundi amma konni meere chodandi nana మనం ఏదైనా ఒక నెట్ లోంచి ఒక ఫైల్ పీడిఎఫ్స్ మనం డౌన్లోడ్ చేసుకున్నప్పుడు మళ్ళీ మనం కన్వర్షన్స్ ఏదైనా చేస్తున్నప్పుడు కొన్నిసార్లు సింక్రనైజేషన్ కరెక్ట్ గా జరగనప్పుడు మనకి ఏమవుతుంది మనకి కొన్ని మ్యాక్స్ సింబల్స్ ఉండాల్సిన చోట ఏవో స్క్వేర్ సింబల్స్ లేకపోతే రెక్టాంగిల్ సింబల్స్ రకరకాలుగా మారిపోయి కొన్ని చోట్ల డేటా మారిపోయి వస్తూ ఉంటుంది. కొన్ని మ్యాక్స్ ఫార్ములా ఉండాల్సిన చోట వేరే సింబల్స్ ఏవో యాడ్ అయిపోయి వస్తూ ఉంటాయి. సో అలాంటి ప్రాబ్లమ్స్ కూడా మనం చూస్తూ ఉంటాం. టెక్నాలజీ లిమిటేషన్స్ అంటే వాళ్ళు యూజ్ చేసే టెక్నాలజీ లిమిటేషన్ ప్రాబ్లమ్స్ వల్ల కూడా కొన్ని ఎర్రర్స్ జరుగుతూ ఉండొచ్చు. అంటే ఇప్పుడు నేను ఏదైనా మరీ హయ్యర్ ఎండ్ ఏదైనా యూజ్ చేశాను నేను నా దానిలో వర్క్ చేసి పంపించింది లోయర్ ఎండ్ వాళ్ళు యూజ్ చేసేటప్పుడు ఏమవుతుంది ప్రాబ్లమ్స్ వస్తుంది. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఒక ఫోన్ లో మనకి వాళ్ళకున్న అంటే
ఇప్పుడు మెగాపిక్సెల్ ఎక్కువ ఉన్నది వాళ్ళ దానిలో రికార్డ్ చేసిన వీడియోని లోయర్ ఇది ఉన్న వాళ్ళకి లోయర్ ఎండ్ సిస్టమ్ లో ఉన్న వాళ్ళకి ఆ వీడియోని సెండ్ చేస్తే క్వాలిటీ ఏమైపోతుందమ్మా వీళ్ళ దానిలో ఎంతో క్లారిటీగా వచ్చి అంత యాక్యురేట్ గా ఉన్న వీడియో అంటే అంత క్వాలిటీతో ఉన్న హెచ్డి క్వాలిటీతో ఉన్న వీడియో లోయర్ ఎండ్ సిస్టమ్ లోకి వెళ్ళి దాన్ని చూసినప్పుడు దాని క్వాలిటీ ఎలా మారిపోతుంది సో అలాగా మనకి జనరల్ రీజన్స్ అలాగే టెక్నాలజీ లిమిటేషన్స్ ఉన్నప్పుడు కూడా కొన్ని ప్రాబ్లమ్స్ అక్కడ అయ్యే ఛాన్సెస్ ఉంటాయి ఇన్కన్సిస్టెన్సీ ఇన్ నేమింగ్ కన్వెన్షన్స్ మీకు చెప్పాను కొన్ని చోట్ల రేటింగ్ అనే దానికి ఇందాక మనం చూసాం దే హావ్ గివెన్ ద రేటింగ్ యాజ్ బై యూజింగ్ న్యూమరిక్ ఇంటిజర్స్ అంటే 1, 2, 3 అనేది ఇచ్చారు కొన్నిసార్లు మీరు గ్రేడ్ పాయింట్స్ అనేవి ఏబిసి అని ఇవ్వచ్చు గ్రేడ్లు లేదా 9.88 అని నెంబర్స్ తో ఇవ్వచ్చు బట్ రెండింటి యొక్క పర్పస్ ఒకటే బట్ నేమింగ్ కన్వెన్షన్ అనేది డిఫరెంట్ గా ఉంటుంది ఇలాంటి కేసెస్ వల్ల కూడా నాయిసీ డేటా అనేది జనరేట్ అవుతుంది ఓకే అదర్ డేటా ప్రాబ్లమ్స్ విచ్ రిక్వైర్ డేటా క్లీనింగ్ ఇంకెప్పుడు మనం డేటా క్లీనింగ్ చేయాల్సిన అవసరం వస్తుంది కొన్నిసార్లు డూప్లికేట్ రికార్డ్స్ ఉంటాయి డేటా ఇన్కంప్లీట్ గా ఉంటుంది ఇన్కన్సిస్టెంట్ గా ఉంటుంది అంటే అది యాప్ట్ కాదు దానికి అలాంటి ఇన్కన్సిస్టెంట్ డేటా ఉన్నప్పుడు మనము నాయిసీ డేటా ఉన్నప్పుడు మనం చేయాల్సి వస్తుంది సో హౌ టు హ్యాండిల్ దిస్ నాయిసీ డేటా బిన్నింగ్ రిగ్రెషన్ క్లస్టరింగ్ మీరు ఆల్రెడీ నేర్చుకున్నారు బిన్నింగ్ అంటే ఏంటో బిన్నింగ్ అంటే ఏంటమ్మా మన దగ్గర ఉన్న సార్ట్ డేటా ఏదైతే శాంపుల్ డేటా ఉందో ఆ శాంపుల్ డేటాని ఫస్ట్ మనం ఒక సార్టెడ్ ఆర్డర్ లో పెట్టాలి మనం ఎన్ని బిన్స్ తీసుకుంటే అన్ని బిన్స్ లోకి ఇప్పుడు నేను ఫర్ ఎగ్జాంపుల్ 3 బిన్స్ తీసుకున్నాను అనుకోండి నా దగ్గర డేటా 9 నంబర్స్ ఉన్నాయి అనుకున్నాం ఒక్కొక్క బిన్ లోకి ఈక్వల్ నంబర్స్ కింద ఇవ్వాలి నా దగ్గర ఉన్న టోటల్ డేటా ఐటమ్స్ 9 ఉన్నాయి ఐఎమ్ టేకింగ్ ద బిన్స్ 3 బిన్స్ సో ఒక్కొక్క బిన్ లోకి 3 ఐటమ్స్ ఇవ్వాలి అప్పుడు ఈక్వల్ ఫ్రీక్వెన్సీలో బిన్స్ లోకి డేటా డిస్ట్రిబ్యూట్ అవుతుంది ఇది ఫస్ట్ స్టెప్ అక్కడ నేను రాసింది నెక్స్ట్ దెన్ వన్ కెన్ స్మూత్ బై బిన్ మీన్స్ అన్నాడు అంటే ఏం చేయాలి ఇవి ఆల్రెడీ సార్టెడ్ ఆర్డర్ లో ఉన్నాయి ఈచ్ బిన్ కంటైన్స్ ఈక్వల్ ఫ్రీక్వెన్సీ ఆఫ్ డేటా ఇప్పుడు మనం ఇంట్లో ఏం చేయాలంటున్నాడు ఫస్ట్ బిన్ లో 3, 4, 5 ఉంది అని అనుకుందాము సో మనం దీన్ని ఏం చేయాలంటున్నాడు దీన్ని స్మూత్ అవుట్ చేయాలంటే మీన్ వాల్యూస్ తో రీప్లేస్ చేయమంటున్నాడు 3, 4, 5 కి మీన్ ఫైండ్ అవుట్ చేయండి సో ఆ 3, 4, 5 వాల్యూస్ కి దాని మీన్ వాల్యూస్ తో రీప్లేస్ చేయాలి దట్ ఈస్ ద స్మూత్ బై బిన్ మీన్స్ అంటే అది నెక్స్ట్ స్మూత్ బై బిన్ మీడియన్ మీడియన్ ఎలా క్యాలిక్యులేట్ చేయాలో మీకు అందుకే రివిజన్ ఇచ్చింది సో మీడియన్ ఎలా క్యాలిక్యులేట్ చేయాలో మీకు తెలుసు ఆ బిన్ లో ఉన్న డేటాని మీడియన్ వాల్యూస్ తో రీప్లేస్ చేయడము బౌండరీస్ అంటే మీకు బిన్ బౌండరీస్ ఫర్ ఎగ్జాంపుల్ 3, 10, 15 అన్నాను బౌండరీస్ ఏమవుతాయి 3, 10, 15 త్రీ అనేది లోయర్ ఎండ్ 15 అనేది హయ్యర్ ఎండ్ ఓకేనా ఇవి రెండు బౌండరీస్ తీసుకుని సమ్ అనాలిసిస్ చేసి ఫిల్ చేయొచ్చు దట్ ఈస్ ద బిన్నింగ్ మెథడ్ ఆల్రెడీ మీరు చేశారు మీకు ఎగ్జాంపుల్ కావాలి అంటే ఎగ్జాంపుల్ తో రేపు ఎక్స్ప్లెయిన్ చేస్తాను ఇన్ జనరల్ గా చెప్పాలి అంటే బిన్నింగ్ అదనమాట మీన్ వాల్యూస్ తో రీప్లేస్ చేసుకోవచ్చు లేదా మీడియం తో రీప్లేస్ చేయొచ్చు బిన్ బౌండరీస్ తీసుకుని వాల్యూస్ తీసుకుని అనాలిసిస్ చేసి రీప్లేస్ చేయొచ్చు అంటే ఇప్పుడు 3, 10, 15 అన్నాను 3, 10, 15 సో లోయర్ ఎండ్ అనేది 3, 15 అనేది మాక్సిమం ఎండ్ ఇప్పుడు మనకు ఉన్నది మధ్యలో ఒక నెంబరే ఇది 3 అనేది లోయర్ ఎండ్ కాబట్టి 3 వాల్యూ ఉంచేద్దాం ఇక్కడ 10 ఉంది ఈ 10 అనేది 3 కి దగ్గరగా ఉందా 15 కి దగ్గరగా ఉందా కంపారిటివ్లీ దేనికి దగ్గరగా ఉంది 10 అనేది 15 కి దగ్గరగా ఉంది ఇప్పుడు 10 మనం దేనితో రీప్లేస్ చేయాలి 15 తో రీప్లేస్ చేయాలన్నమాట అంటే ఈ బిన్ లో ఉన్న డేటా ఏం మారిపోతుంది 3, 15, 15 అని మారిపోతుంది అనమాట అది ఆల్రెడీ ఇది మీరు నేర్చుకున్నారు అందుకే నేను మళ్ళీ ఎగ్జాంపుల్స్ అదేం తీసుకోవట్లేదు రెగ్రెషన్ స్మూత్ బై ఫిట్టింగ్ ద డేటా ఇన్ టు ఏ రెగ్రెషన్ ఫంక్షన్ అంటే మనకి లీనియర్ రిగ్రెషన్ మల్టిపుల్ లీనియర్ రిగ్రెషన్ అనేది మెథడ్స్ ఉన్నాయి లీనియర్ రిగ్రెషన్ లో ఏంటంటే మనకి ఇక్కడ 2 వేరియబుల్స్ ఉంటాయి ఆ 2 వేరియబుల్స్ ఏంటంటే మన రిగ్రెషన్ ఫంక్షన్ కి ఆ రెండు ఫిట్ అయ్యేలాగా చేస్తాం అంటే ఇక్కడ మనం ఏం చేస్తున్నాము ఒక వేరియబుల్ ని యూజ్ చేసుకుని ఇంకొక వేరియబుల్ యొక్క వాల్యూని మనం ప్రెడక్ట్ చేస్తాం అనమాట అంటే లీనియర్ రిగ్రెషన్ ఈజ్ ఎ లైన్ విఆర్ ఫిట్టింగ్ ద డేటా ఇన్ టు దిస్ లైన్ అనమాట సో హియర్ వీఆర్ యూజింగ్ 2 వేరియబుల్స్ ఓన్లీ సో వీఆర్ యూజింగ్ 1 వేరియబుల్ ఫర్ ఫైండింగ్ ద అనదర్ వేరియబుల్ అనమాట అవి లీనియర్ రిగ్రెషన్ అంటే మన డేటా ఆ లీనియర్ కి అంటే ఆ లైన్ కి ఫిట్ అయ్యేలాగా మనం చేసుకుంటున్నాం అనమాట ఇన్ దట్ వే విఆర్ యూజింగ్ ద రిగ్రెషన్ టెక్నిక్ క్లస్టరింగ్ అంటే మీకు తెలుసు మనకి సిమిలర్ అంటే సేమ్ క్యారెక్టరిస్టిక్స్ ఉన్నది సిమిలర్ క్యారెక్టరిస్టిక్స్ ఉన్నవి మనం ఒక సింగిల్ గ్రూప్ కింద మనం ఐడెంటిఫై చేస్తున్నాం సో ఐడెంటిఫై చేసి దాన్ని ఒక క్లస్టర్ కింద తీసుకుంటున్నాం ఏవైతే నెంబర్స్ కానీ డేటా ఐటమ్స్ క్లస్టర్ కి అవుట్ సైడ్ ఉంటాయో అవి మనం అవుట్లయర్స్ కింద డిటెక్ట్ చేసి వాటిని రిమూవ్ చేస్తాం అనమాట అది క్లస్టరింగ్
సో క్లస్టరింగ్ చేయడం వల్ల సిమిలర్ క్యారెక్టరిస్టిక్స్ ఉన్నవి ఒక సర్కిల్ లోకి వచ్చేస్తాయి మీకు సో ఏవైతే అవుట్ సైడ్ ఉన్నాయో అవుట్ సైడ్ ద క్లస్టర్ ఉన్నాయో దోస్ వి ఆర్ కన్సిడరింగ్ యాజ్ అవుట్ లేయర్స్ అండ్ వి ఆర్ రిమూవింగ్ 88 వాట్ హ్యాపెండ్ 88 ఎగ్జాంపుల్ చెప్పండి మేడం 88 ఆ ఎగ్జాంపుల్ చెప్పండి మేడం అలానే క్లస్టరింగ్ కమ్మ ఆ అవును మేడం ఇప్పుడు క్లస్టరింగ్ లో మీరు ఏదైనా ఒక డేటా సెట్ ఓ శాంపిల్ ఓ తీసుకున్నారు అనుకోండి అమ్మా అంటే అది ఒక ఎక్స్‌పెరిమెంట్ లో వస్తుంది మనకి డేటా అనేది ఇప్పుడు ఆ సిమిలర్ క్యారెక్టరిస్టిక్స్ లో ఉన్నవన్నీ మనం ఒక గ్రూప్ కింద మనం కన్సిడర్ చేస్తాం ఇక్కడ ఏంటంటే మనం క్లస్టరింగ్ గురించి డిస్కస్ చేయట్లా అది ఒక మెథడ్ అది అంటే ఏంటో చెప్తున్నాము మనకి సెపరేట్ గా మళ్ళీ క్లస్టరింగ్ కాన్సెప్ట్ ఉన్నప్పుడు మనం డేటా సెట్ ను తీసుకుని ఎలా చేయాలో చేస్తాం అమ్మా అందుకనే ఇక్కడ టోటల్ కాన్సెప్ట్ లోకి వెళ్ళట్లేదు వాట్ ఈస్ మెంట్ బై క్లస్టరింగ్ అనేది చెప్తున్నాను ఇప్పుడు మీరు క్లస్టరింగ్ ల్యాబ్ సైకిల్ లో చేశారు మీకు వచ్చిన డేటా ఐటమ్స్ ఏంటి మీరు టూ సింబల్స్ తో డినోట్ చేశారు సో సేమ్ సింబల్ ఉన్నవి అంతా మీరు ఒక సర్కిల్ కింద కన్సిడర్ చేశారు ఇంకొక సేమ్ సింబల్ ఉన్నవన్నీ ఒక కన్సిడర్ చేశారు ఎటు కాకుండా మీకు ఈ రెండు సర్కిల్స్ కి అవుట్ సైడ్ గా ఉన్నవి అవుట్ లేయర్స్ అని చెప్పాము అది క్లస్టరింగ్ కి మనం ఏం టెక్నాలజీస్ వాడతాం అంటే ఏ మెథడ్స్ ఉన్నాయి ఏంటి అనేది మళ్ళీ మనకు వస్తుంది అది ఒక సెపరేట్ టాపిక్ ఇప్పుడే ఆ టాపిక్ చెప్తాం అంటే ఇక్కడ ఇది వెళ్ళదు కదా ఇది యూజ్ చేస్తామనే చెప్తాం అంటే నాయిసీ డేటాకి అక్కడ వరకు రాస్తే చాలు మీరు ఆ క్లస్టరింగ్ మెథడ్స్ మొత్తం ఇక్కడ ఎక్స్ప్లెయిన్ చేయక్కర్లేదు కదా దట్ ఈస్ ద థింగ్ నెక్స్ట్ కంబైన్డ్ కంప్యూటర్ అండ్ హ్యూమన్ ఇన్స్పెక్షన్ ఓకే సమ్ టైమ్స్ మన ఏంటి హ్యూమన్ ఇన్స్పెక్షన్ అంటే హ్యూమన్ వెరిఫై చేసుకుని ఏదైనా సస్పిషియస్ గా అనిపించింది అని అనుకున్నప్పుడు మనం రిమూవ్ చేసుకోవచ్చు ఓకేనా అంటే ఫర్ ఎగ్జాంపుల్ జనరల్ హ్యూమన్ ఇన్స్పెక్షన్ చేస్తున్నప్పుడు ఏదైనా ఒక పర్టికులర్ డేటాను మనం ఐడెంటిఫై చేసినప్పుడు ఇది దీనికి రిలవెంట్ కాదు ఈ ఐటమ్ ఇక్కడ ఎందుకు ఉంది ఇది ఇది యాప్ట్ కాదని మనం రిమూవ్ చేయొచ్చు బట్ అన్ని కేసెస్ లో అలాగా కుదురుతుందా అంటే కుదరదు అందుకని వాడు అక్కడ ఏమన్నాడు కంబైన్డ్ కంప్యూటర్ అండ్ హ్యూమన్ ఇన్స్పెక్షన్ సో ఈ రెండింటిని కంబైన్ చేసుకుని ఏదైనా ఫాస్ట్ వేలో ఏదైనా జరిగితే అలా హ్యూమన్ ఇన్స్పెక్షన్స్ తో మనం కొన్ని వాల్యూస్ ని రిమూవ్ చేసుకోవచ్చు అని చెప్తున్నాడు అనమాట ఓకేనా సో టైం అయిపోతుంది కాబట్టి నేను కన్క్లూడ్ చేస్తున్నాను నానా అదర్ దాన్ దట్ ఇంకేమన్నా డౌట్స్ ఉన్నాయా క్లస్టరింగ్ అనే కాన్సెప్ట్ మళ్ళీ మనకు వస్తుంది అక్కడ మనకి డీటెయిల్డ్ గా అల్గర్థమ్స్ ఉన్నాయి ఆ అల్గర్థమ్స్ తో మనం ఎక్స్ప్లెయిన్ చేసుకుంటాం ఎందుకంటే మనకి కే మీన్స్ క్లస్టర్ కే మీడాయిడ్ క్లస్టర్ అవన్నీ మళ్ళీ మనకి టెక్నిక్స్ వస్తాయి సో అక్కడ మనము డేటానే తీసుకుని చేస్తాము బట్ హియర్ అక్కడ ఆ మెథడాలజీని మనం చెప్పుకోవాల్సిన అవసరం లేదు జస్ట్ క్లస్టరింగ్ అంటే సిమిలర్ గ్రూప్ ఆఫ్ ఐటమ్స్ ఏవైతే ఆ పర్టికులర్ గ్రూప్ కి కన్సిడర్ అవ్వవో ఆ బయట అవుట్ సైడ్ ఉన్న డేటాని మనము అవుట్ లేయర్ కింద మనం కన్సిడర్ చేసి రిమూవ్ చేస్తాం అన్న వరకే ఇక్కడ మనకి కావాలి అంటే మీరు ఈ క్వశ్చన్ కి రిలవెంట్ గా అక్కడ వరకు రాస్తే సరిపోతుంది సో అదర్ దాన్ దట్ ఇఫ్ యూ హావ్ ఎనీ డౌట్స్ షాల్ ఐ క్లోజ్ ద సెషన్ నేను ఈ రోజు మధ్యలో ఎందుకు మాట్లాడలేదంటే ఫ్రమ్ టుడే ఆన్వర్డ్స్ వి విల్ ఆస్క్ ద డౌట్స్ అట్ ద ఎండింగ్ ఓన్లీ ఫ్రమ్ టుడే ఆన్వర్డ్స్ I will ask the doubts in the ending only. ఎప్పుడైనా అవసరం అయితేనే మధ్యలో అడుగుతాను. లాస్ట్ 10 మినిట్స్ లో నాకు ఎవరు రెస్పాండ్ అవ్వకపోయినా అటెండెన్స్ ఉండదమ్మా.